이재정 의원님 퇴장해 주세요. 퇴장하세요. 그런 권한이 있습니다. 민주당 상임위원장이 국민의힘 위원에게 퇴장하라고. 그래서 다시 한번 말씀드려요. 지금 이번에 내란 수계로 밝혀진 윤석열이 그동안 북한에 대해서 해왔던 것, 특히 평양에 무인기도 보내고 우리 군을 통해서 또 우물풍선 원점 타격하라는 그러한 지시도 전 국방장관이 했다고 하고, 이런 걸 보면 북한을 완전히 이제 적대 세력, 무너뜨려야 될 세력으로 보고 있단 말이에요. 근데 지금 권한대행이 이제 행정권을 대행하고 있는데 대통령 비서실에서 권한대행을 보좌하겠다고 그렇게 뉴스에 나오고 있단 말입니다. 잘 알고 계시죠? 뭐 있는 조직. 홍 의원님 조금 전 발언 가운데 윤석열 내란 수계로 밝혀진 이렇게 말씀을 했는데 매우 부적절한 발언입니다. 발언 정정해 주십시오. 발언 정정해 주십시오. 발언 정정해 주십시오. 발언을 정정하세요. 사실이 아니잖아요. 이견이 있더라도 할 수 있는 표현입니다. 할 수 없는 표현입니다. 왜 그게 할 수 없는 표현입니까? 지금 위원장님 부끄럽지 않으십니까? 제가 말씀드릴게요. 매우 부적절한 발언입니다. 제가 말씀드릴게요. 지금 적반하장입니다. 아직 수사 단계에 있습니다. 내란 수계로 밝혀진 적이 없습니다. 어제 이재명 위원이 제가 말씀드릴게요. 언론과 인터뷰를 했습니다. 그 인터뷰 중에서 본인의 재판이 2심에서도 유죄 판결이 나오면 대선 출마 어떻게 할 것인지 취지 질문을 하니까 우리 헌법은 무죄 추정의 원칙을 채택하고 있다. 사법부의 최종 판결을 봐야 한다는 취지로 이재명 의원이 그렇게 답변을 하셨어요. 우리 민주당 의원님들은 이재명 대표의 발언을 부정합니까? 부정합니까? 그것은 매우 적절치 못한 발언이었습니다. 반드시 발언 정리해 주시기 바랍니다. 명백합니다. 제 진술이 허위 진술입니까? 그게 아니라 탄핵하면 그게 확정이 되는 겁니까? 어디 여기 와서 위원장 자격으로 그런 말씀을 하십니까? 국민한테 부끄럽지 않으십니까? 저 마이크 꺼주십시오. 자, 정말 위원장이 뻔뻔하십니다. APEC이 어떻게 될지 모르는 건 발언권 받아서 하십시오. 하십니다. 회의 진행을 제가 합니다, 지금. 페이스를 남용을 하십니다. 발언권 받아서 하십시오. 뻔뻔하십니다. 남용입니다. 부끄러운 줄 아십시오. 제가 판단하는 겁니다. APEC이 진행되면 그건 국민 덕분입니다. 국민이 살리고 있는 나라입니다. 부끄러운 줄 아십시오. 자, 지금 이제 제가 회의를 마지막 정리를 하겠습니다. 이런 자격도 없습니다, 정말. 사과하겠습니까? 자, 마이크 드리세요. 사과하세요. 하십니까? 사과 먼저 하십시오. 정말 발언권 받아서 하십시오. 손가락 펴지 마십시오. 손가락질 누가 하고 있는데 지금. 먼저 하셨습니다. 발언권 받아서 하세요. 기억하면 똑똑하게 기억합니다. 의사시 하지 마십시오. 어떤 권한도 남을 위해서 행사할 수 없습니다. 재량권이라는 건 이재정 의원님 퇴장해 주세요. 위원장부터 퇴장하십시오. 퇴장하겠습니다. 퇴장하세요. 퇴장하십시오. 그런 권한이 있습니다. 저는 국민으로부터 받은 권한이 있습니다. 민주당 상임위원장이 국민의힘 위원에게 퇴장하라고 여러 번 얘기한 적이 있습니다. 염치가 있습니다. 그건 잘못된 거 아닙니까? 여기 국회법에 그런 권한이 있다고 명시되어 있습니다. 네, 발언권을 받아서 하라고 하는 게 잘못된 겁니까? 위원장도 발언권에 남용이 있었습니다. 의사 진행을 하라는 것이지. 회의 진행 권한은 위원장에게 있다고 말씀드렸고 발언권을 받으라고 한 것이 뭐가 잘못된 겁니까? 모든 말씀이 잘못됐습니다. 잘못된 건 사과해야죠. 내란 수계자로 밝혀진 뭐가 밝혀진 겁니까? 내란 수계를 오버하시는 겁니까? 기호의 위원장보다 행사 당하실 수 있습니까? 발언이야말로 부적절한 거예요. 오늘 회의는 이것으로 상해를 선포합니다. 아니, 나 발언할 기회를